가수 비와 세븐이 일본 오리콘 차트에서 동시에 10위권 안에 이름을 올렸습니다. 비와 세븐은 어제 나란히 첫 앨범과 네 번째 싱글을 발표했는데요. 오리콘 데일리 차트 앨범 부문과 싱글 부문에서 각각 6위와 10위를 기록했습니다. 비의 첫 일본 정규 앨범인 이터널 레인은 비의 첫 일본 싱글인 새드 탱고의 영어 버전이 수록된 앨범인데요. 박진영과 방시혁 씨 등이 작업에 참여했습니다. 한편 가수 세븐의 네 번째 싱글 I Wanna는 R&B 힙합 장르의 곡이고요. 세븐의 부드러운 목소리와 강렬한 춤을 동시에 느낄 수 있습니다.